여러분, 아이 이유식이나 간식 데울 때 전자레인지 매일 쓰시죠? 저도 매일 쓰면서도 내부 찌든 자 때문에 늘 찝찝해서 천연이라고 불리는 식초나 구연산 넣고 돌렸었는데요. 알고 보니 식초 증기가 렌지 내부 철판을 부식시키는 주범이었대요. 내 아이 입으로 들어가는 가전인데 녹가루라니 진짜 아찔했어요. 그래서 싹 다 뒤져서 찾은 게 부식 걱정 전혀 없는 무독성 안전청소법이에요. 쓱 닦아내기만 하면 기름때랑 유해균까지 싹 잡아주니까 이제야 안심이 돼요. 소중한 우리 가족 건강 지키는 안전한 렌지 케어법 공유드릴게요. 댓글에 안심 남겨주세요.